ก็ยังมีตี้เปิ้นแถม คือญาติโยมเปิ้นมามุทิตาจิต ญาติโยมเปิ้นก็ทยอยกั๋นมามุทิตาจิตเรื่อยๆ ฉะนั้นเปิ้นก็เลยบ่สะดวกตี้จะออกรายก๋าน บ่สะดวกตี้จะดำเนินรายก๋าน ก็เลยยกรายก๋านนี้หื้อกับต๋นตั๋วเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ดำเนินรายก๋าน วันนี้ก็มาแตนแถมวันนึ่ง หลังจากตี้วันปุ๊ด วันผัด วันศุกร์ ก็คือเหมา 3 วัน ศรัทธาญาติโยม ก็คือเหมาเลยลวดเลย 3 วันถัดกั๋น ก็บ่จ้างจะเยียะใดเนาะ หลวงลุงก็บ่สบายเตื้อ ก็บ่มีใผ ต้านอาจ๋ารย์ ต้านมหาสมชาติ ชาตะปัญโญ ก็เมือปู๊นแล้ว ต้านอาจ๋ารย์มหาสมชาติก็จะเมือแล้วเน่อ เพราะว่าเปิ้นเป๋นโฆษกมา ภาคข้อตอน เอาเกือบวันน่ะ ตี๋ว่าวันป๋ายอีกแล้ว อ่ะ ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นก็ได้อู้ได้จ๋ามา ตั้งแต่ตี๋ 3 โด ตี๋ 3 ก็จักยาวมาเรื่อยๆ จ๋นมาเถิงช่วงทำพิธี ช่วงทำพิธีก็ต้านอาจ๋ารย์ ต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดสันบะนะ ตำบลต้นธง อำเภอเมือง จังหวัดลำปูน ก็เป๋นพิธีกร ต่อจากต้านอาจ๋ารย์มหาสมชาติ เป๋นเจ้าพิธีไหว้พระโอกาสเวนตาน โด วันนี้นะ เปิ้นก็ลวดเป๋นป้ออาจ๋ารย์นั่นนะ ก็วันนี้ก็ช่วงบ่าย 3 ก็เลยเป๋นช่วงของอาตมาภาพ จัดไปแตน 3 โมงเถิง 5 โมงแลงเนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี้ หรือว่าอาตมาใส่จื้อว่าวันพบกั๋นวันว่าง ช่วงของพบกั๋นวันว่าง ถ้าว่างวันใดก็เจออาตมาวันนั้น ถ้าวันไหนตี้ครูบาอาจ๋ารย์ครบถ้วนก็บ่ว่ากั๋น วันไหนตี้ครูบาอาจ๋ารย์เปิ้นบ่ได้มาก็ดี เปิ้นติดศาสนกิจติดธุระ อาตมาภาพก็เข้ามาอู้มาจ๋ากับศรัทธาญาติโยม ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุคลื่นวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อ พระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ต้านอาจ๋ารย์เจริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชนห้วยตองสักเรดิโอ ตั้งอยู่ ณ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาปารมีธรรมของหลวงป้อวาปี วรมานิต จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยการถวายเวลาของ ตะกี้ก็ได้ปะกั๋นเนาะ ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ท่านหัวหน้าสถานีวิทยุบ้านทุ่งเรดิโอ แล้วก็สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัด สถานีทุกสถานีตี้เปิ้นถวายเวลาหื้อกับเดือนเก้าเหนือ เดือนเก้าเหนือ เดือนเจ็ดใต้ ออกมานี่ 11 ค่ำ บ่ใจ้วันตี้ 11 หรอ วันตี้ 10 ก่ะ วันนี้ วันตี้ 10 มิถุนายน ไป อาตมาก็ไปใจ๋ลอยเถิง 11 ค่ำ แล้วก็เลยไปว่าวันตี้ 11 บ่ใจ้ วันนี้วันตี้ 10 ลบ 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 วันนี้เป๋นวันตี้ 10 แล้ว ก็ 11 ค่ำ โอ้ย อาตมานี่ก็เนาะ เพราะว่าศรัทธาญาติโยมมากั๋นนักมากั๋นหลาย ก็เปิ้นก็ฝากอนุโมทนาขอบใจ๋ศรัทธาญาติโยมตี้ได้มาฮ่วมกิ๋นฮ่วมตานกั๋นสำเร็จลุล่วงไปในตะกี้นี้ แล้วก็โดยเฉพาะอย่างยิ่ง อาตมาก็ปลื้มอกปลื้มใจ๋ศรัทธาญาติโยม ซึ่งสายธารแห่งศรัทธา สายธารแห่งศรัทธาตี้ศรัทธาญาติโยม ถือได้ว่าจงฮักต่อหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนันท์ ตุ๊ลุงยอง ตี้เฮาเคารพนับถือ พอฮู้ว่าเปิ้นอาพาธนะ ศรัทธาญาติโยม พอฮู้ว่าเปิ้นอาพาธ ศรัทธาญาติโยม ศรัทธาญาติโยมก็ฮ่วมทำบุญกับหลวงลุง โดยก๋านใส่บาตรตะกี้ เณรเอาบาตรเนาะ ขอทำบุญ เป๋นก๋าน ช่วย เป๋นก๋านจ้วยเหลือ แล้วก็เป๋นก๋านฮักษา จ้วยเหลือ แล้วก็ฮักษาโรคภัยไข้เจ็บหื้อแด่หลวงลุงชัยวัฒน์ หลวงลุงยองของเฮา ปรากฏว่า โอ้โห ศรัทธาญาติโยม วันนี้มันเป๋นสิ่งตี้น่าปลื้มใจ๋ กำเดียวนะ หมื่นป๋าย ศรัทธาญาติโยม หมื่นป๋าย มาด้วยสายธารแห่งศรัทธา สายธารแห่งเสียงธรรม สายธารแห่งศรัทธาแต๊ๆ อาตมาฟังแล้วยัง เดี๋ยวก่อน เดี๋ยว สายทานศรัทธาธรรมเนี่ย มาด้วยน้ำจิตน้ำใจ๋ตี้ศรัทธาญาติโยม เป๋นแฟนธรรมะของหลวงลุง พอฮู้ว่าหลวงลุงอาพาธตะอั้น ศรัทธาญาติโยมก็จ้วยเป๋นจตุปัจจัยกัปปิยภัณฑ์ เปื้อเป๋นบรรเทาทุกข์ บรรเทาทุกข์ แล้วก็บำรุงสุข เป๋นก้าเภสัช เป๋นก้ายาหื้อแด่หลวงลุง หมื่นป๋ายกำเดียวเนี่ย ศรัทธาญาติโยม ป๊าดโธ่ โธ่ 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 อาตมาฟังแล้วน้ำต๋าแทบไหล โอ้ มันมาได้อย่างใด กำเดียว สายทานศรัทธาธรรม อาตมาว่าสายทานศรัทธาธรรม สายทานเสียงธรรมแต๊ๆ ตี้ศรัทธาญาติโยมหื้อกับหลวงลุงชัยวัฒน์ในครั้งนี้ อาตมาภาพในนามลูกศิษย์ก้นกุฏิของหลวงลุงชัยวัฒน์ ก็ขออนุโมทนา ปอนใดตี้ศรัทธาญาติโยมอวยปอนหื้อแด่หลวงลุงนั้น หรือว่าปัจจัยตี้ศรัทธาญาติโยมถวายหลวงลุง ทุกบาททุกสตางค์ อาตมาภาพก็ขอปอน ขอปอนอันประเสริฐนี้ จงสนองตอบแต่ศรัทธาญาติโยม หื้อศรัทธาญาติโยมประสบแต่ความสุขความเจริญ หลวงลุงก็ขอหื้อหายวันหายคืน มาเป๋นนักเทศน์เสียงทอง จื้อเสียงดังก้องทั่วฟ้าธานี มาเป๋นหลักชัย มาเป๋นขวัญใจ๋ของศรัทธาญาติโยม เหมือนเช่นเกย อันนี้นามของลูกศิษย์ลูกหาเนาะ นามของลูกศิษย์ลูกหาก็ขออวยปอนหื้อหลวงลุง แล้วก็อวยปอนศรัทธาญาติโยมตี้จ้วยเหลือหลวงลุง หื้อได้มีแต่ความสุขความเจริญ หลวงลุงเปิ้นก็ฝากไว้ แล้วก็ท่านบิ๊กบอสของเฮาก็ขออนุโมทนาขอบคุณกับศรัทธาญาติโยมวัดปากตาง ศรัทธาปากตางเจริญของเฮา ทุกหลังคาเฮือน มีป้อหลวงบุญธรรม เรือนรักเรา เป๋นเก๊าเป๋นประธาน แล้วก็ศรัทธาญาติโยมบ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ตี้ได้มาฮ่วมกิ๋นฮ่วมตาน ในก๋านสืบโหราจาต๋าครั้งนี้ ตี้ลืมบ่ได้ แม่เลี้ยงใจ๋บุญของเฮา แม่จันเรือนใส แม่จันเรือนใส โอ้ เปิ้นได้ถวายรถยนต์ เปื้อเป๋นยานพาหนะ สำหรับท่านบิ๊กบอสจะเดินทางไปตี้ไหน จะได้สะดวกสบายขึ้น ก็อันนี้ก็อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมว่าง แล้วก็ทีมงานทุกท่าน ท่านบิ๊กบอสก็ฝากอนุโมทนาขอบใจ๋ศรัทธาญาติโยมในครั้งนี้ตวย แล้วก็อนุโมทนาขอบใจ๋ศรัทธาปากตางเจริญเฮา แล้วก็บ้านใก้เฮือนเคียงหัวระเบียงติดต่อตี้มาจ้วยก๋านจ้วยงานจ๋นสำเร็จลุล่วงไปด้วยดี อาตมาภาพในนามของตั๋วแทนเจ้าภาพ ก็อนุโมทนาขอบใจ๋ศรัทธาญาติโยมตวยเน่อ งานนี้สำเร็จแล้ว สำเร็จแล้ว สำเร็จแล้ว อาตมาก็ดีอกดีใจ๋เนาะ ดีใจ๋ตึงหลวงลุงตวย ดีใจ๋ตึงศรัทธาวัดปากตางเจริญ เป๋นอันนึ่งอันเดียวกั๋น สามัคคีคือพลัง ได้ฮ่วมกั๋น ห้างดา ห้างดาครอบดาครัว สืบโหราจาต๋า สืบโหราจาต๋าท่านบิ๊กบอสตวย สืบโหราจาต๋าปี้น้องจาวบ้านตวย สืบโหราจาต๋าหลวงลุงตวย นะ ศรัทธาญาติโยม โอ้ วันนี้เฮาได้งานหลายถะเลิ้น เฮาได้งานหลายถะเลิ้น ถ ต้านอาจ๋ารย์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน เปิ้นก็มาทำบุญตวย ตุ๊ปี้หนุ่ม น้องเณรตะวัน เปิ้นก็มาฮ่วมทำบุญตวย แล้วก็ป้อหนานเพชร ไวยาวัจกรของวัดดอนจันทน์ ก็ได้ปะกั๋น เปิ้นก็ถวายปัจจัยนะ เปิ้นก็ถวายปัจจัย ศรัทธาญาติโยมหลายท่านฮ่วมทำบุญกับอาตมาภาพ อาตมาภาพก็ขอขอบอนุโมทนาขอบใจ๋ศรัทธาญาติโยมตี้ได้ฮ่วมกั๋นทำบุญทำตาน ศรัทธาญาติโยมก็ได้ฮ่วมทำบุญกับอาตมาครั้งนี้ อาตมาก็จะบ่ลืมศรัทธาญาติโยมนะ มีก๋านมีงานหยัง ถ้าอาตมาไปได้ อาตมาก็จะไป ถ้ามันบ่โจนกั๋นนะ ถ้ามันบ่โจนกั๋นนี่ ก็มันโจนกั๋นนี่ก็อิด ศรัทธาญาติโยม จังอย่างเดียวว่ามันขี้โจนกั๋น ก็มันมีงานก็โจนกั๋นนะ มันมีงานก็โจนกั๋นนะ แน่ นะ วันนั้นปี้อ้ายก็ถามจะมาก่อ อาตมาฮับปากบ่ได้ เวลาฮับปากแล้วมันบ่ได้ไป มันจะเสียสัจจะ เมื่อมันเสียสัจจะกั๋นแล้วมันก็บ่ม่วน เฮาก็เลยอึมอึอึมอือ ผ่อก่อน มันจั้งมีงาน ก็มันมีงานโจนกั๋นตั๋ว ก็เออ เยียะ จังมันขี้มาโจนกั๋นตั๋วนั่นน่ะ ก็มันบ่ตั๋ว อันนี้ว่าก็ยังแควนน้อย เอ้า แม่เลี้ยงใจ๋บุญเฮา ได้ฮับบุญเต๋มๆ เน่อ แม่เลี้ยงใจ๋บุญ แม่จันเรือนใสเนาะ โอ้ เสียท่าบ่ได้อู้กั๋นสักกำ แม่จันเนาะ โอ้ บ่ได้อู้กั๋นสักกำ แต่อาตมามาตั้งแต่เจ๊าแล้วนะ ยังบ่ได้ปิ๊กเตื้อแม่จัน แม่จันปอหลับได้เป๋นงีบปู้นละกำเดียวนี้ อาตมายังบ่ได้เมือกำเตื้อ เดี๋ยวนี้มานั่งอู้แถม 2 ชั่วโมงกั๋นนะแม่จัน อันนี้ก็ตางเจ้าภาพ ต้านบิ๊กบอสเฮาก็ขออนุโมทนาขอบใจ๋ศรัทธาญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นในครั้งนี้เน่อ ศรัทธาญาติโยม ศรัทธาสาธุชนทุกท่าน วันนี้วันตี้ 10 ก็เหลือเวลาแถมเดือนป๋ายน้อย ก็จะเป๋นช่วงของเทศกาลเข้าพรรษา ศรัทธาญาติโยม เข้าพรรษาปี๋นี้ วันตี้ 13 วันตี้ 13 กรกฎาคม ปี๋นี้นะ วันตี้ 13 กรกฎาคม ตรงกับวันปุธ ก็จะเป๋นวันอาสาฬหปู๋จา หรือว่าวันเข้าพรรษาของศรัทธาจาวบ้าน วันตี้ 12 เป๋นวันห่อวันดา หรือว่าวันโกน 12 นี่เป๋นวันห่อวันดา วันโกน วันโกนนี่ก็คือวันโกนผม วันโกนผมของตุ๊เจ้าพระเณร แล้วก็เป๋นวันห่อวันดาของศรัทธาญาติโยม ศรัทธาสาธุชนก็จะเกียมกั๋นละ เกียมกั๋น บ่าป๊าวมีไหน ถั่วดินมีไหน กล้วยมีไหน ผู้ตี้มีบ่าป๊าวก็จะห่อข้าวหนมจ๊อก อันนี้มันตึงเป๋นหัวใจ๋สำคัญลอ ข้าวหนมจ๊อกนี่นะ ข้าวหนมจ๊อก ศรัทธาญาติโยม อย่างละอ่อนสมัยบ่าเดี่ยว มาถามอาตมา ลูกหลานเนี่ย มาถามว่า หลวงลุง เยียะหยัง ปี๋ใหม่ก็ข้าวหนมจ๊อก เข้าพรรษาก็ข้าวหนมจ๊อก เดือน 12 เป็ง ออกพรรษา ก็ข้าวหนมจ๊อก มันเป๋นจาใด อันหลวงลุง เยียะหยังเปิ้นต้องมาห่อก้าข้าวหนมจ๊อก ข้าวหนมอื่นบ่ได้กา ก็ได้นะกา ก็ได้นั่นนะ ห่อข้าวหนมอื่นก็ได้ แต่ว่าข้าวหนมจ๊อกนี่มันเป๋นต้นตำรับสืบกั๋นมา มันห่อสืบกั๋นมาตั้งแต่เจ้นไหน เจ้นกะ เจ้นเยียะ เจ้นม่อน เจ้นแม่น เจ้นโมน เจ้นเมาะมาละ เออ มันก็สืบมาเถิงลูกหลานเหลนหลนหลิ้นลี้ เออ มันก็สืบกั๋นมา และอีกอย่างมันห่อง่าย มันบ่เปืองกำกึ๊ด มันห่อง่าย เออ เอาง่ายๆ เต๊อะ มันห่อง่าย ข้าวหนมอื่นนะมันก็มีอะหยังหลายๆ อย่าง แต่อย่างข้าวหนมตังเปิ้น ตังใต้เปิ้นก็มีเหมือนกั๋น ตังใต้เปิ้นก็มีข้าวต้มมัด ข้าวต้มลูกโยน เนี่ย เปิ้นก็ห่ออย่างเดียวกับคนเมือง คนตังเหนือเฮานี่เหมือนกั๋น เออ ข้าวต้ม แต่ของเปิ้นนี่จะเน้นตังข้าวต้ม ห่อข้าวต้มหัวหงอกกา ข้าวต้มลูกโยนกา ข้าวต้มมัด อย่างบ้านเฮาก็มี เยียะ นะ เปิ้นจะเน้นตังข้าวหนมข้าวต้ม แต่ตังเฮานี่จะเน้นข้าวหนม ข้าวหนมจ๊อกพ่อง ข้าวหนมโกน ข้าวหนมบ่าแต๋ง อย่างตังเฮานี่จะนิยมกั๋นอี้ ถ้าเป๋นข้าวหนมบ่าแต๋งนี่มันอยู่ได้วันเดียว ข้าวหนมบ่าแต๋งนี่นะ ศรัทธาญาติโยม มันอยู่ได้วันเดียว มันไว้เมินบ่ได้ มันบูด มันบูดโวย ข้าวหนมบ่าแต๋งนี่มันไว้เมินบ่ได้ ข้าวหนมจ๊อกนี่ มันไว้ได้ ถ้าหากว่าได้สักวันสองวันมาแล้ว เฮาเอามาตาก เนี่ย เอามาตากแล้วเอามาทอด หรือเอามาจี่ เนี่ย มันก็กิ๋นได้ มันอยู่โล รีไซเคิล ขนมอื่นมันรีไซเคิลบ่ได้ เออ ได้วันสองวันมันก็บูด แต่ข้าวหนมจ๊อกนี่เฮาสามารถจะรีไซเคิล เอาปิ๊กมากิ๋นได้ พ่องก็แกะใส่ตู้เย็นไว้ แล้วเอามานึ่ง เอามานึ่งลืมก็ได้อยู่ แล้วก็ถ้าพ่องก็เอามาตาก ตากไว้ แล้วเอามาจี่ก็ได้ เอามาทอดก็ได้ แน่ มันอี้ ประโยชน์ของมันนะ ประโยชน์ของมัน มันใจ๊ได้อี้ อันเนี้ย ประโยชน์ขนมจ๊อก คนภาคกลางฮ้องว่าขนมเทียน ภาคกลางฮ้องว่าขนมเทียน ตางภาคเหนือเฮานี่ฮ้องว่าขนมจ๊อก อันเนี้ยกะ จะเล่าหื้อฟัง อาตมามีเปื้อนเป๋นคนพะเยา แล้วก็ไปเฮียนฝึกไม้เท้าตวยกั๋น สมัยก่อนเปิ้นหื้อไปฝึกเฮียนไม้เท้า ฝึกเดินไม้เท้าอะ หื้อคนต๋าบอดฝึกเดินไม้เท้ากลางโต้ง สมัยนั้นกลางโต้งตี้ปทุมธานี จังหวัดปทุมธานี เปิ้นมีกลางโต้งกว้าง เปิ้นมีกลางโต้งกว้าง เปิ้นหื้อคนต๋าบอดไปฝึกเดินกลางคันนา ปะโถ ศรัทธาญาติโยม คันนานะก็สูงแต๊เน่อ คันนาบ่ใจ้เหมือนคันนาบ้านเฮานะ คันนาสูง ปะโถ เปียงเอวแหละคันนา เออ อันตกนี่บอกว่าเปิง เปิ้นว่าตกคันนาต๋าลอยได้กะ กั๋นตกนี่มันตึงบ่ได้สักเอ๊อะสักหาวกั๋นแล้วกั๋นเต๊อะ คันนาสูง ต้องพยายามเอาไม้เท้าพยุง พยุง เอาไม้เท้ายันตังลุ่มเนี่ย เวลาเตียวอะ เออ ไม้เท้าต้องยันตังลุ่มคันนาเนี่ย เพราะว่าคันนามันสูง เปิ้นฮ้องว่าคันนาหลันปั๊บหลันเปิ๊บ อะหยังฮก คันนามันสูง บ่ใจ้เหมือนคันนาบ้านเฮา โอ้ อันนี้นอกเรื่องไปเนาะ ทีนี้เปิ้นเอาคุณพ่อ หลวงพ่อ เปิ้นเป๋นบาทหลวงเนาะ เปิ้นเป๋นบาทหลวง เฮาก็ฮ้องเปิ้นคุณพ่อ คุณพ่อนะ คุณพ่อชาญ อาจ๋ารย์สอนอาตมาอี้เต๊อะ อาจ๋ารย์เผ่าพงษ์ ใจเจตนกุศล แต่บ่าเดี่ยวนี้เปิ้นเสียชีวิตไปเหียละ อาจ๋ารย์เผ่าพงษ์ ใจเจตนกุศล เปิ้นเอาขนมจ๊อก เปิ้นห่อขนมจ๊อก แล้วเปิ้นเอาไปแจกนักเรียน เรื่องมัน ทีนี้ไอ้เฮาบ้านนอกเนาะ เปิงเพราะว่าบ้านนอกเข้ากรุง เฮาบ่ฮู้อะหยัง อาจ๋ารย์ตี้สอนอาตมา อาจ๋ารย์ตี้สอนเดินไม้เท้าเนี่ย คือถ้าเปิ้นฟังตางเฟซตางไลน์ เปิ้นคงจะจ๋ำอาตมาได้ อาจ๋ารย์สมชาย แย้มเอี่ยม เป๋นครูฝึกไม้เท้า สอนไม้เท้าหื้อกับอาตมาเขา เปิ้นก็บอกนักเรียน วันนี้อาจารย์เผ่าพงษ์ท่านเอาขนมเทียนมาแจกนักเรียน เอกอะ ไอ้เฮาก็ด้วยความบ่ฮู้ มันเป๋นอะหยังขนมเทียน ทีนี้เปิ้นแจกมาแจกมาเถิงอาตมา อาตมาก็ใค่หัวคนเดียว แล้วปอดีว่าเปื้อนคนพะเยาเนี่ย มันขี้แคะกั๋นหน้อย เปื้อนคนพะเยาของอาตมานี่นะ มันถ้าอู้เถิงก็มันบ่ปอกิ๋นเส้นกับอาตมาเต้าใด แต่อาตมาก็ยังกึ๊ดเติงหาเขาอยู่เถิงปัจจุบันนี่นะ จื้อสุพรรณ ฟองจำนี่ ถ้าได้ฟังสุพรรณก็อาตมายังกึ๊ดเติงหาอยู่เน่อ สุพรรณ ฟองจำเน่อ ถ้าได้ฟังเนาะ เขาก็ขี้แคะกับอาตมาหน้อยแต่ก่อน แต่บ่ใจ้ว่าเยียะหยังกั๋นนะ แค่แคะๆ กั๋นนะ แต่ก็ใจ๋ลึกๆ ก็กึ๊ดเติงหากั๋น ฮักกั๋นเป๋นเปื้อนเป๋นฝูงนั่นนะ ทีนี้ เปิ้นว่าวันนี้มีขนมเทียนมาแจกนะนักเรียนเนี่ยกะ ทีนี้เปิ้นแจก แจกเรียงเรียงเรียงมา มาเถิงเฮา เฮาก็ใค่หัวขึ้น เจ้าหมู่เนี่ย สุพรรณเนี่ย มันตึงขี้ว่าเหรอ ใค่หัวหยังบ่า อีกอะ เออ พรรณ อี้เนาะ อู้กะอี้ เฮาก็นึกว่าขนมเทียนมันเป๋นขนมจาใด เป๋นว่าขนมจ๊อก อีกอะ เฮาก็ว่าเอี้ย สุพรรณก็ จ๊อกป้อคิง เปิ้นฮ้องขนมเป้า ก็เฮาว่าขนมจ๊อกมันก็ถูกแล้วนะ ศรัทธาญาติโยม เฮาว่า เดี๋ยวว่าอะหยังขนมเทียน เป๋นว่าขนมจ๊อก เออ จ๊อกป้อคิง ขนมเป้า ใค่หัวกั๋นแตก ใค่หัวกั๋นตึ้งๆ ตึงครูตึงนักเรียน ตึงครูตึงนักเรียนใค่หัวกั๋นตึ้งๆ ก็หันหน้ากั๋นก็ จ๊อกป้อคิง ขนมเป้า โดยเฉพาะอาจ๋ารย์สมชายนี่ เฮ้อ อาจ๋ารย์สมชายอดใค่หัวก็บ่ได้ เอาไปมาก็มาถามอาตมาภาพ เธอรู้ไหมสุพรรณเขาว่าอะไร อ๋อ ก็เขาหมายสุมาเน่อ พ่อมึงบอกสิ เนี่ย เขาเรียกขนมมะพร้าว เขาไม่ได้เรียกขนมจอก ครูสมชายใค่หัว สมัยนั้น เป๋นกำเล่นกำจ๋ากั๋น ศรัทธาญาติโยม อันเนี้ย ผลประโยชน์เปิ้นเยียะหยัง ห่อขนมจ๊อกกั๋น บ่ว่าจะเป๋นงานหยัง ปี๋มงปี๋ใหม่หยังก็ขนมจ๊อกอะ คือมันเก็บได้ มันสามารถเอามาใจ๊ได้ เอามากิ๋นได้แถม เออ เอาตากแห้งแล้วมาทอดก็ได้ มันบ่เดือดร้อน เออ มันบ่เดือดร้อน แล้วเป๋นขนมบ่าแตงก่ะ วันฮือไปมี มันไปย่างเนื้อๆ เออ มันได้กิ๋นละ บูดละ เนี่ย ศรัทธาญาติโยม ผลประโยชน์ขนมจ๊อกนี่มันเก็บได้ มันตากได้ ตากแล้วทอดได้ เอามาจี่กิ๋นก็ได้ เฮ้ มันบ่ได้ขว้างลูก เนี่ย เปิ้นก็เลยห่ออย่างเอี้ยกะ ห่อขนมจ๊อกเนี่ย มันเก็บไว้ได้เหมิน อี้ ก็ศรัทธาญาติโยม ก็จะได้ปากั๋นเข้าวัดอาบน้ำฟังธรรมกั๋นแถมแล้ว ในช่วงของเข้าพรรษา วันอาสาฬหปูจาเป๋นวันตี้ 13 เป๋นวันเข้าพรรษาของศรัทธาญาติโยมปี้น้องจาวบ้าน เริ่มฟังธรรมตั้งแต่ศีลแรกนั้น วันพระมี 13 ศีล 13 วันพระก็คือ 3 เดือนนั้นนะ ถือได้ว่า 13 ศีล แล้วก็ สุมาเน่อ วันตี้ 14 วันพัดตี้ 14 กรกฎาคม เป๋นวันเข้าพรรษาของพระเณร ตุ๊เจ้าพระเณร เริ่มเข้าพรรษา แล้วก็จะเป๋นหน้าฝนเต็มตั๋ว เปิ้นเรียกว่าวสันตฤดู เป๋นฤดูฝนเต็มตั๋วนะ บ่าเดี่ยวนี้ยังเป๋นฤดูฝนเหมือนกั๋น แต่ว่ายังบ่ใจ้ฤดูฝนตี้แท้จริงเตื้อ บ่าเดี่ยวนี้ศรัทธาญาติโยม ฝนทิ้งช่วง หน้ายามฝนมันยังบ่ใจ้ ฝนมันยังบ่ตกอะ มันยังบ่ใจ้เตื้อนะ ถ้าเอาต๋ามในพุทธศาสนานะ เอาต๋ามพุทธศาสนาเนี่ย ต้องเป๋นวันแฮมค่ำเดือน 10 วันเข้าพรรษานั่นก่อน จะเป๋นฤดูฝนอย่างเต็มตั๋ว ฤดูฝนตี้แท้จริง แน่ ศรัทธาญาติโยม แล้วก็เป๋นวันเข้าพรรษา เริ่มตั้งแต่วันนั้น เปิ้นว่าวสันตฤดู เป๋นวันเข้าพรรษาของพระเณรเถรเจ้า แล้วก็เป๋นหน้าฝนเต็มตั๋ว และก็ศรัทธาญาติโยม ใผจะไปฮับศีลแปด ใผจะไปฮับศีลห้า เปื้ออาบน้ำฟังธรรม ฮักษาศีลแปด ถ้าใผจะไปฮักษาศีลแปด เปิ้นว่า เข้าไปก่อน แล้วออกทีหลัง อย่างสมมุติว่า 7 ค่ำเนี่ย 7 ค่ำเนี่ย ผู้ตี้ถือศีลแปดจะต้องไปนอนวัดละ แต่ว่าจะไปออกเอา 9 ค่ำเนี่ย ออกเอา 9 ค่ำ อี้นะ อันนี้สำหรับผู้ตี้ถือศีลแปด ถ้าถือศีลห้า เฮาก็ไปวันพระวันศีลนะ ไปเวลาใดก็ได้ แต่ว่าผู้ตี้จะฮับศีลแปด ต้องไปฮับศีลตั้งแต่ค่ำวัน 7 ค่ำ หรือว่าวัน 14 ค่ำ เป๋นต้น นี่ อาตมาภาพก็ว่าไปหลายเตื้อละ ทีนี้ศรัทธาญาติโยมก็ถามว่า กำอาราธนาศีลแปดเนี่ย มันมีอะหยังพ่องต้านอาจ๋ารย์ กำอาราธนาศีลแปด มันก็เหมือนอาราธนาศีลห้าเนี่ย มันก็เหมือนเดียวกั๋นนะ แต่ว่ามันจะเปลี่ยนนิดหน้อยเดียวบ่าดาย มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะสีลานิ ยาจามะ ต๋ามปกติถ้าศีลห้าเฮาจะเป๋นสหปัญจะ ปัญจะแป๋ว่าห้า ถ้าเฮาอาราธนาศีลแปด หรือว่าขอศีลแปด ก็ต้องเปลี่ยนจากปัญจะเป๋นอัฏฐะ อัฏฐะสีลานิ ยาจามะ นี่ อันนี้เป๋นแบบทั่วไป ถ้าจะเอาแบบเต๋มตั๋ว อาราธนามันมีสองแบบเหมือนกั๋น อาราธนาศีลแปดนี่นะ เปิ้นว่า อุโบสถศีล อันนี้มันจะว่ายาวล้ำไป ศรัทธาญาติโยมจะฟังยาก มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะสะมะนาคะตัง อุโปสะถัง ยาจามะ มันจะยาวล้ำไป เอาอย่างเอี้ย มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ เอาอย่างอี้อะปอ ถ้าว่าใผจะฮับศีลแปด ต้องเฮียนเอาไว้ตั้งแต่บ่าเดี่ยวนี้ เนี่ยอย่างท่านอาจ๋ารย์ ท่านอาจ๋ารย์ยังอาราธนาได้ ก็อาตมาเป๋นบวชขาว อาตมานุ่งผ้าขาวมา 8 ปี๋ ศรัทธาญาติโยม ก่อนจะมาเป๋นเณรนี่นะ อาตมานุ่งขาวห่มขาว 8 ปี๋อะ บ่ฮู้ว่าอาตมาได้อย่างใด อาตมานุ่งขาวห่มขาวมา 8 ปี๋ก็ลอ เป๋นป้อผ้าขาวมา 8 ปี๋ก็ลอ นั่นน่ะ อาตมาภาพเถิงอาราธนาศีลแปดได้ แล้วศรัทธาญาติโยมเปิ้นก็ยังสะหลั้งสังก๋า ว่าท่านอาจ๋ารย์ ศีลแปดเนี่ย ศีลแปดนี่หยังเปิ้นบ่ฮ้องว่าศีลเก้า เพราะมันเหลือแหมข้อเดียว มันจะเป๋น 10 ข้อ มันจะเป๋นศีลของเณร มันเหลือแค่ข้อเดียว เปิ้นยังบ่ฮ้องว่าศีลเก้า เปิ้นยังว่าฮ้องว่าศีลแปด เพราะว่าแหมข้อเดียวมันจะเป๋นของเณร ของสามเณร อันนี้ญาติโยมฟังหื้อดีนะ ศรัทธาญาติโยมฟังหื้อดีก่อน อาตมาจะอธิบายหื้อฟัง คือเปิ้นอย่างอี้ ญาติโยมก็เถียงกั๋นมา ก็เป๋นก๋านเถียง อาตมาก็บ่ต้องแป๊จะแก้ไขเรื่องนี้ขึ้นมา ศรัทธาญาติโยมก็ถามอาตมากู้ปี๋อะ ก็มันเป๋นศีล ศีลนะ มันยังบ่เป๋นศีลเก้า มันยังเป๋นศีลแปด เพราะว่าแหมข้อเดียวมันจะเป๋นของสามเณรน่ะ สามเณรมี 10 ข้อ แล้วความจริงศีลแปดเนี่ยมันเป๋นศีลเก้านะอาจ๋ารย์ เดี๋ยวญาติโยมฟังอาตมานะ เปิ้นเริ่มตั้งแต่นี้เนาะ ไตรสรณคมน์เก้าบั้งนี่เฮาจะบ่ว่าละ เพราะเฮาก็ฮู้กั๋นอยู่ มันก็เหมือนเดียวกั๋นนะ เปิ้นตั้งนะโมแม่นก่อ นะโมสามจบ แล้วก็ไตรสรณคมน์เก้าบั้ง ไตรสรณคมน์เก้าบั้งนี่ก็หยัง ก็คือพุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แล้วก็ทุติยัมปิพุทธัง ทุติยัมปิธัมมัง ทุติยัมปิสังฆัง ตติยัมปิพุทธัง ตติยัมปิธัมมัง ตติยัมปิสังฆัง อันนี้เปิ้นเรียกว่าสรณคมน์เก้าบั้ง แล้วเปิ้นจะเริ่มปั๋นศีล ก็คือข้อแรกมันก็เหมือนกับของอุบาสกอุบาสิกานั่นนะ อันนี้นะ บอกว่าจะเป๋นศีลของแม่ชี ป้อขาวแม่ขาวเนี่ย ก็ฮับศีลอย่างอี้เหมือนกั๋นหมด ก็เริ่มต้นเนาะ อาตมาจะบอกหื้อ ปาณาติปาตา เวระมณี สิกขาปะตัง สมาธิยามิ อันนี้ข้อแรกนะ ข้อตี้สอง อทินนาทานา เวระมณี สิกขาปะตัง สมาธิยามิ ข้อตี้สามนี้เปิ้นก็เปลี่ยนจากกาเมสุมิจฉาจารา ต๋ามศีลห้านี่จะเป๋นกาเมสุมิจฉาจารา แต่ว่าผู้อุบาสกอุบาสิกา ป้อขาวแม่ขาวแม่ชี เปิ้นจะว่า อพรหมจริยา เวระมณี สิกขาปะทัง สมาธิยามิ แน่ มันจะเปลี่ยนกำก๋ายกั๋นอย่างอี้นะ เปลี่ยนกำก๋ายกั๋นไปหน้อยนึ่ง แล้วก็ข้อสี่ก็ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ ข้อห้าก็ สุราเมรยมัชฌปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อันนี้ทั่วไป แล้วของอุบาสกอุบาสิกา ป้อขาวแม่ขาวแม่ชี เปิ้นก็จะต่อข้อตี้หก ข้อตี้หกก็คือ วิการโภชนา เวระมณี สิกขาปะตัง สมาธิยามิ แล้วเปิ้นจะเอาข้อเจ็ดข้อแปดของเณรเนี่ย ข้อ 7 กับข้อ 8 มารวมเป๋นข้อ 7 ข้อเดียว เปิ้นจะเอาข้อ 7 กับข้อ 8 ของสามเณรเนี่ย เอามาเป๋นข้อ 7 ข้อเดียว ศรัทธาญาติโยมเข้าใจ๋เนาะ ถ้าบ่เข้าใจ๋ก็ช่วงเปิดสายโทรมาถามอาตมาได้ แล้วอาตมาจะอธิบายลึ้มหื้อ เปิ้นดึงเอาศีลข้อ 7 ข้อ 8 ของสามเณรมาเป๋นข้อ 7 ของอุบาสกอุบาสิกา ป้อขาวแม่ขาวแม่ชี เอามาเป๋นข้อ 7 ข้อเดียวของต้าน ถ้าสามเณรจะแยกกั๋น สามเณรจะว่าข้อ 7 ว่าจาใด นัจจคีตวาทิตวิสูกทัสสนา เวรมณี อันนี้ข้อ 7 ของสามเณรจะไปอี้นะ นัจจคีตวาทิตวิสูกทัสสนา เวรมณี แล้วก็ข้อ 8 ของสามเณรก็คือ มาลาคันธะวิเรปณะธารณะมันดนะวิภูสนฐานา เวรมณี อันนี้คือข้อ 7 กับข้อ 8 ถ้าเป๋นสามเณรจะแยก แต่ถ้าเป๋นอุบาสกอุบาสิกาตี้นุ่งขาวห่มขาว เปิ้นจะเอาข้อ 7 ข้อ 8 ของสามเณรมาเป๋นข้อ 7 ข้อเดียว ว่ายาวไปอย่างอี้ นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธะวิเรปณะธารณะมันดนะวิภูสนฐานา เวรมณี สิกขาปะทังสมาธิยามิ ดึงเอาข้อ 7 ของข้อ 8 ข้อ 7 ข้อ 8 ของสามเณร ดึงมาเป๋นข้อ 7 ข้อเดียว แล้วว่ายาวไป นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธะวิเรปณะธารณะมันดนะวิภูสนฐานา เวรมณี สิกขาปะทังสมาธิยามิ เอาข้อ 7 กับข้อ 8 ของสามเณรมาเป๋นข้อ 7 ของป้อขาวแม่ขาวข้อเดียว นี่ แล้วก็ว่ายาวไปอย่างอี้ แล้วก็ดึงเอาข้อ 9 ของสามเณรมาเป๋นข้อ 8 ตี้มีว่า มาลาคันธะ เออ บ่ใจ้ อุจจาสยนะมหาสยนา เวรมณี สิกขาปะทังสมาธิยามิ ถ้าเป๋นของสามเณรจะเป๋นข้อ 9 อุจจาสยนะมหาสยนา เวรมณี อันนี้ถ้าเณรจะอยู่อย่างอี้ แต่ว่าอุบาสกอุบาสิกา ป้อขาวแม่ขาวแม่ชี จะว่าว่า อุจจาสยนะมหาสยนา เวรมณี สิกขาปะทังสมาธิยามิ เป๋นข้อ 8 มันอย่างอี้ มันอย่างอี้ คือเอาข้อ 7 ข้อ 8 มาเป๋นข้อ 7 ข้อเดียว แล้วก็ดึงเอาข้อ 9 ของสามเณรมาเป๋นข้อ 8 นี่ มันเป๋นอย่างอี้ ศรัทธาญาติโยม อันเนี้ยคือความเข้าใจ๋ของศรัทธาญาติโยม มันเป๋นศีล 9 มันบ่ใจ้ศีล 8 ลูก เนี่ย อาตมาก็เอามาแบเบอร์หื้อศรัทธาญาติโยมอะ แบเบอร์หื้อศรัทธาญาติโยมฟังแล้วว่า เปิ้นดึงเอาข้อ 7 ข้อ 8 ของสามเณรมาดึงเป๋นข้อ 7 ข้อเดียว มาเนี่ยนะหมอ นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธะวิเรปณะธารณะมันดนะวิภูสนฐานา เวรมณี สิกขาปะทังสมาธิยามิ แล้วดึงเอาข้อ 9 ของสามเณรเนี่ยมาเป๋นข้อ 8 ของอุบาสกอุบาสิกา ด้วยกำว่า อุจจาสยนะมหาสยนา เวรมณี สิกขาปะทังสมาธิยามิ แล้วก็ต้านอาจ๋ารย์เจ้าอาวาส เปิ้นก็จะสรุปศีล กำสรุปศีลก็เหมือนเดียวกับของอุบาสกอุบาสิกาตี้ถือศีลห้านั่นนะ อิมานิ อัฏฐสิกขาปทานิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย นี่ ศรัทธาญาติโยม อันนี้ใผตี้จะเอาศีลแปด ก็เฮียนตั้งแต่บ่าเดี่ยวเนี่ยไป เออ ใผมีหนังสือก็สำ มันตึงมีลอ กำขอศีลห้า ขอศีลแปด กำขอศีลแปดมันบ่มี มันมี มันเปลี่ยนจาก ปัญจะเป๋นอัฏฐะบ่ได้ มะยัง ภันเต ติสรเณนะ สห อัฏฐะ สีลานิ ยาจามะ อี้บ่ได้ เปลี่ยนจากปัญจะเป๋นอัฏฐะตะอั้นนะ อาราธนาง่าย มันเปลี่ยนจากปัญจะเป๋นอัฏฐะบ่ได้ แล้วมันจะมีก๋านเปลี่ยนบางบทบางต๋อน อย่างตี้อาตมาว่านะ ถ้าเป๋นอุบาสกอุบาสิกาตี้ถือศีลห้า ในข้อ 3 ก็จะว่ากาเมสุมิจฉาจารา แต่ถ้าเป๋นอุบาสกอุบาสิกา ป้อขาวแม่ขาวแม่ชี ตี้เปิ้นถือศีลแปด เปิ้นก็จะว่าอพรหมจริยา เวรมณี สิกขาปะตัง สมาธิยามิ ข้อ 4 ข้อ 5 เหมือนเดียวกั๋น จะมีข้อ 6 กำว่า วิกาละโภชนา เวรมณี สิกขาปะทัง สมาธิยามิ แล้วก็ว่าข้อ 7 ข้อ 8 ของสามเณร เอาดึงมาเป๋นข้อ 7 ข้อเดียว คือกำว่า นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธวิเรปณธารณมันดนวิภูสนฐานา เวรมณี สิกขาปะทัง สมาธิยามิ แล้วเอาข้อ 9 ของสามเณรมาเป๋นข้อ 8 ของอุบาสกอุบาสิกา ด้วยกำว่า อุจจาสยนะมหาสยนา เวรมณี สิกขาปะทัง สมาธิยามิ ศรัทธาญาติโยม อันนี้คือถ้าใผจะเอาศีลแปด ใผอยากจะฮับศีลแปด ในช่วงเข้าพรรษา เนี่ย มันจะมีอย่างอี้เน่อ ศรัทธาญาติโยม เนี่ยอย่างอาตมาต้องเอามาเล่าบ่อยๆ เอามาย้ำบ่อยๆ ก็เมื่อใดตี้อาตมาล่วงลับดับขันธ์ไป อย่างน้อยมันก็จะเป๋นประโยชน์แก่ศรัทธาญาติโยม ความจริงอาตมาว่าไปแล้วเนี่ย เปิ้นอาจจะบันทึกไว้ แล้วเปิ้นอาจจะเอาไปเปิดต๋อนตี้อาตมาล่วงลับไปแล้ว ศรัทธาญาติโยมจะมาหันประโยชน์ อย่างบ่าเดี่ยวอาตมาว่าไปเต๊อะ บ่ค่อยมีคนสนใจ๋เต้าใด แต่พอว่าอาตมาบ่มีแล้ว เหลือก้าเสียงนะ ศรัทธาญาติโยมจะไปฮู้ เออ ผีต๋ายเณรลักษณ์เปิ้นบอกไว้ เฮาบ่เอากำเปิ้น น่า มากิ๋นแหนงกั๋นแต่งมาไห้โซะๆ เฮาบ่ฮู้เรื่องละอันน่ะ ไห้โซะๆ เฮาบ่ฮู้เรื่องละอันน่ะ เฮามีไหนละบ่ฮู้ มีเมืองฮ้อเมืองว้องตี้ไหนก็บ่ฮู้ละ เฮาบ่ใจ้ฮู้เรื่อง แต่งมาไห้ เออ อันนี้ก็อู้หื้อศรัทธาญาติโยม นี่นะ เปิ้นจะเริ่มเข้าพรรษาก็คือ 13 แล้วก็เข้าพรรษาของพระเณร 14 แล้วก็จะไปออกพรรษา ปี๋นี้ออกวันตี้ 11 ตุลา ปี๋นี้นะ ออกวันตี้ 11 ตุลา 2565 แน่ ดู ฮู้เปียปู๊นกั๋นนะ ในระยะเวลา 3 เดือน 13 วันพระ 13 วันศีลนี่ เฮาก็จะได้มีโอกาสฟังธรรมกั๋น วันพระวันศีลไหนก็จะฟังธรรม แต่บ่ฮู้ว่าปี๋นี้ตางสถานีเฮาจะมีโครงก๋านพระนักเทศน์ โดยจะมีก๋านเตสน์น้ำเตสน์ธรรม โดยพระนักเทศน์แต่ละพื้นตี้ แต่ละหลายๆ วัดหลายๆ วาก็เหมือนกับปี๋แล้วก็ อันนี้ก็ถ้าฟังตางต้านบิ๊กบอสแถมกำเนาะว่า ปี๋นี้จะมีก๋านเตสน์ธรรมออกอากาศอยู่ก่อ ถ้ามีศรัทธาญาติโยมก็จะได้ฟังแล้วเน่อ จะได้ฟังกั๋น ส่วนถ้าว่าเปิ้นมีก๋านเตสน์ธรรมนี่ รายก๋านอาตมาภาคก๋างวันก็คงจะงดไป ถ้าเปิ้นมีนะ ถ้าเปิ้นบ่มี ก็ปะกับอาตมา ถ้าเปิ้นมี ปี๋นี้เปิ้นจะมีรายก๋านเน่อ เปิ้นจะมีรายก๋านพระเณรเตสน์ธรรม อาตมาก็ผ่อนคลายไป ผ่อนคลายไป อาตมาก็บ่ได้มา มันก็เหมือนปี๋แล้วอะ ปี๋แล้วก็คือว่าอาตมาก็ปด ผ่อนคลายไป ปดโธ่ จ๋นว่าเสี้ยงภาษานะ บ่ฮู้นะ ปี๋นี้เนาะ ถ้าฟังไปเรื่อยๆ เนาะ ถ้าฟังไปเรื่อยๆ ฟังไปเรื่อยๆ ว่าปี๋นี้เปิ้นจะมีก่อ ปี๋นี้นะ ถ้าเปิ้นมีหรือว่าบ่มีจะใด ถ้าฟังตางต้านบิ๊กบอส เปิ้นจะแจ้งกับศรัทธาญาติโยมเหมือนกั๋น แล้วก็รายก๋านของอาตมาภาคก๋างคืนนี่ก็ บ่ฮู้ว่า เปิ้นว่าเปิ้นอาจจะขยับขึ้น หรือว่าอาจจะอยู่ตี้เก่า ก็ถ้าฟังอะ บ่ปุ๊ดก็ก๋าน บ่ก๋านก็ปุ๊ดนั่นน่ะ ติดจั๋นก๋านปุ๊ดติดนั่นน่ะเนาะ ติดจั๋นก๋านปุ๊ดติดนั่นน่ะ อ่ะ อันนี้ก็แจ้งกับศรัทธาญาติโยม หื้อศรัทธาญาติโยมได้ฟังกั๋นว่าใผจะฮับศีลห้าศีลแปดอย่างใดพ่องปี๋นี้อี้นะ ใผฮับศีลแปดได้ก็อนุโมทนาตวย ใผฮับศีลห้าก็อนุโมทนาตวย อนุโมทนาตวยทั้งนั้นนะ เนาะ ศรัทธาญาติโยมว่าใด ว่าใด นะ เอาละ ศรัทธาญาติโยม กำเดียวอาตมาจะพักกำเดียว วันนี้อาตมาภาพก็มีละครเล่นๆ เบาสมองหื้อศรัทธาญาติโยมได้ฟังเน่อ แล้วจะได้เปิดประกอบเพลงหื้อศรัทธาญาติโยมได้ฟังกั๋นวันนี้นะ แล้วมา วันนี้ก็จะได้ใส้ป้อหนาน มา วันนี้จะได้ใส้ป้อหนานสิทธิ์ แล้วก็ใส้ไอ้พงษ์ ไอ้พงษ์บ้านแซม ก็บ่ได้ใส้เปิ้นตะฮอดบ่าเดี่ยว เดี๋ยวจะเล่น เดี๋ยวจะเอาเพลงประกอบละครใส้หื้อเน่อไอ้พงษ์เน่อ เพราะว่าเป๋นเพลงประจ๋ำบ้านของเปิ้น เพลงดังประจ๋ำบ้านของเปิ้นแต่ก่อน เอาละ อาตมาหมดเวลาช่วงแรก กำเดียวอาตมาพักผ่อนกำเดียว ก็เดี๋ยวก็มาปะกั๋นในช่วงตี้สอง ช่วงนี้ขอเจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ทนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผง ไม่ตื่นฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน ก็มาถึงช่วงที่สองของรายการสารธรรมยามบ่ายยามแลง ในวันศุกร์วันนี้ โดยมีอาตมาภาพ สามเณรรัก ปัญโญนันท์ ก็นำเอาสาระต่างๆ มาอู้มาจ๋า ภาคบันเทิงพ่อง ภาคบันเทิงพ่อง ภาคอู้พ่อง เป๋นสาระต่างๆ เอามาอู้มาจ๋ากับศรัทธาญาติโยม ตะกี้ก็เกี่ยวกับเรื่องของฮับศีลแน่ ใผจะฮับศีลห้า ใผจะฮับศีลแปด ตี้อาตมาว่าไปตะกี้ ฮับศีลแปด อาราธนาศีลแปดเป๋นจาใด ก๋านฮับศีลแปดเป๋นจาใด อาตมาก็เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ช่วงของสารธรรมยามบ่ายยามแลงวันนี้ ก็จะเข้าพรรษาก็บ่เมินละ ก็จะมีก๋านถวายเตียนแน่ สมัยก่อนนี่หล่อเตียนกั๋นเองเนาะ ศรัทธาญาติโยม ครูเปิ้นจะหื้อนักเรียนหล่อเตียน หล่อเตียนกั๋นแล้วก็แห่ แห่ไป เตื้อก็ได้ปัจจัยพ่อง เตื้อก็ได้ขนมพ่อง สมัยก่อนเนาะ โอ้ แต่ก่อนมันม่วนแน่ เอาแห่ต้นเตียน เปิ้นฮ้องแห่ต้นเตียน โธ่ ม่วน แห่เตียนไปต๋ามบ้านต๋ามจอง วันเปิ้นห่อขนมก็ขอขนมตวย เปิ้นห่อขนมจ๊อก เปิ้นก็ใส่ขนมจ๊อก เปิ้นห่อข้าวต้ม เปิ้นก็ใส่ข้าวต้ม ม่วนแน่ ศรัทธาญาติโยมสมัยก่อน เออ นับแต่จากบ่าเดี่ยวนี้นี่บ่มีแหมแล้ว บรรยากาศอย่างอั้น วันห่อวันดาก็เหมือนกั๋นนะ บรรยากาศเก่าๆ โอ้ เหี่ยวบ้านสาว สาวตา เอาน้ำมัน ลงน้ำมันแป้น เต้า เลื่อมแรดอะ มื่นลุ่ยๆ ไปเผียวเปิ้นห่อขนมข้าวต้ม เปิ้นห่อขนมไปจ้วยเปิ้นขูดบ่าป๊าวกาหยังกานี่นะ ห่อขนมสู่กั๋นกิ๋น มันมีละศรัทธาญาติโยมบ่าเดี่ยว โอ้ มันน่าง่อมน่าเหงาไปแต๊ๆ บรรยากาศเก่าๆ บรรยากาศวันห่อวันดา แจ้งมาเสียงเขียงโละละโละละ ลาบจิ๊น ลาบจิ๊นบ้านเหนือ ลาบจิ๊นบ้านใต้ เต้า คือ แต่ก่อนมันบ่มีแหมแล้ว บรรยากาศอย่างอั้น บ่าเดี่ยวปอใผปอมัน ปอใผปอมัน เออ เผลอๆ ก็ไปลำไยกั๋นเหีย ไปบ่าม่วงกั๋นเหีย วันห่อวันดา ซื้ออย่างเดียว ซื้อด้วยเงิน คนห่อก็ห่อหิมต๋ายหิมยัง ซื้ออย่างเดียว บ่าเดี่ยว บ่าห่อบ่าดากั๋นละ บรรยากาศของเก่าของเดิมมันก็เลยสูญหายกั๋นไปเหีย อย่างใดก็ขอศรัทธาญาติโยม เอาประเพณีคือสืบสานของเก่าไว้พ่อง หื้อลูกหื้อหลานได้ฮู้ หื้อลูกหื้อหลานเปิ้นได้สืบทอดเจตนารมณ์พ่องก๋านห่อข้าวต้มขนมเนาะ มันจะสูญหายไปติ๊กๆ บ่าเดี่ยวเอาเงินเข้าตุ๊บอย่างเดียวอะ เอาเงินเข้าตุ๊บ เอาเงินเข้าตุ๊บ เอาเงินเข้าตุ๊บติ๊กๆ อะ หื้อฮักษาไว้พ่องเนาะ เอาละ อู้ไปก็เวลาก็ไหลมาติ๊กๆ ติ๊กๆ อ่ะ สุมาเน่อ อาตมาก็จะมาเล่นละครศรัทธาญาติโยมได้ฟังกั๋น คณะลุงอ้ายและสหาย คณะลุงอ้ายและสหายวันนี้จะมาเล่นเรื่องตู้เพลงหยอดเหรียญ นี่ มันเป๋นจาใดตู้เพลงหยอดเหรียญ อันนี้อาตมาก็แต่งขึ้นมาเอง แต่งขึ้นมาแล้วก็เอามาเล่นศรัทธาญาติโยมได้ฟังกั๋นเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ล่ำเวลา ก็มาฟังละครประกอบเพลง เรื่องตู้เพลงหยอดเหรียญนี่เป๋นจาใด อันนี้ต้อง ไอ้ก้อนต้องมาบรรยายเนาะ ไอ้ก้อนเนาะ ไอ้ก้อนต้องมาบรรยาย สวัสดีครับผม มาแล้วเน่อ เออ มาแล้วเน่อ ครับ สวัสดีไอ้ก้อนโบครับ หาตึงว่าละ เออ ว่าละ มันตึงเหลือตั๋วเดียวเต้าอั้นน่ะ เออ หาหน้าก็ เดี๋ยวเจ๊ามา บ่มางานตวยเปิ้นนะครับ ไอ้ก้อน โบ มาเตื้อ เอาหื้อคนเฒ่ามาดิอ่ะ โขดหัวฟอดหัวเหวี่ยงปะ ว่าคิงว่าหื้อมัน เออ มันว่า มันบอกคือ ไอ้ก้อนโบว่าอย่างไรครับ เออ หันหน้ากั๋น ขายหน้าขายต๋าอี้หรอ เอาละ สวัสดีครับผม วันนี้ ผมเป๋นนักหยอดตู้เพลง เป๋นดีเจประจ๋ำร้านแห่งนี้ ประจ๋ำสถานีแห่งนี้ ถ้าใผมาขอเพลง ถ้าเพลงจะมีบ่มี ผมจะหยอดตู้เพลงไว้ หยอดตู้เพลงแล้วกดผ่อ ว่าเพลงนั้นจะมีก่อ ถ้าเพลงมีก็จะได้ฟัง เพลงบ่มีก็ เออ จ้อยว่องอะเน่อ เนาะ จ้อยว่องก็คือว่าหมดท่าเนาะ เอาละครับ ใผตี้จะขอเพลง ก็ขอมาได้ตี้ 3571138 เบอร์นี้เป๋นเบอร์เฉพาะกิจเน่อ 3571138 มีวะเนี่ย เออ โอ้ สวัสดีครับป้อลุง สวัสดีครับผม ท่านโฆษก โฆษกกะ ว่าโฆษกได้จะใดอ่ะ เออ อันโฆษกนี่เนาะ เออ อันนี้ลุงอ้ายเน่อ ลุงอ้ายขอ วันนี้ลุงอ้ายจะมาขอเพลงนะ ครับ สวัสดีลุงอ้ายโหว่ครับ ฮั่น เออ เออ ฮั่น เออ เนี่ย เดี๋ยวก่อน เจ้า สั่งข้าวกับอะหยัง บ่ได้กิ๋นข้าวกับอะหยังครับ เออ ก็เนี่ยกะ มานั่งกิ๋นเจ้าเขา กิ๋นของหวาน กิ๋นของหวานก็หวานแจ๊ะ หวานว่า ผมว่าของหวาน โอ้ อ่ะ ลุงอ้ายจะขอเพลงหยัง ลุงจะขอเพลงจังหวะรำวง รำวง ลุงอ้ายจะขอเพลงจังหวะรำวงกะครับ ครับ ลุงอ้ายจะขอเพลงหยังอ่ะ เพลงของใผ สุนทรภรณ์ สุนทรภรณ์ ลุงอ้ายขอเพลงหยังอ่ะ เดี๋ยวผมจะจ่อมตู้เพลง เดี๋ยวผมจะจ่อมเหรียญแล้วก็กด ถ้ามันมีก็มีนะ เพลงของสุนทรภรณ์ ลุงจะขอเพลงจากไปฉวีวีวี มีก่อ เข้า มันไปมีจะใดลุง เพลงจากไปฉวีวีวี บ่มี มี ของสุนทรภรณ์นะโอย เออ มันมีกะ จื้อเพลงจากไปฉวีวีวี มันบ่ใจ้เพลงนี้กะลุง ต๋ามตี้ผมหยอดตู้เพลงมาเนี่ย มันบ่มีนะลุงนะ จากไปฉวีวีวีเนี่ยนะ เออ มันมีกะ ลุงเกยได้ฟังอยู่ สุนทรภรณ์เปิ้นบอกว่าจากไปฉวีวีวีเนี่ย มันแม่นก่อ ฮะ มันแม่นว่าลุง มันว่าจะใดอ้อ ลุงลองว่ามาลอ จากไปฉวีวีวีอะ ถ้าบุญเฮามีคงจะได้เจอกั๋นเนี่ย มันบ่ใจ้นะลุง จื้อเพลงเปิ้นแหมอย่าง จื้อเพลงเปิ้นว่ารำวงสาวบ้านแต้ บ่ใจ้จากไปฉวีวีวีนะลุง เอ๊ะ มันจากไปฉวีวีวีเนี่ย จื้อมันลุงจ๋ำได้เนี่ย จื้อเพลงเปิ้นนะลุง รำวงสาวบ้านแต้ อี้นะ ถ้าต๋ามตี้ลุงฮ้องมานี่นะ มันใจ้ว่ะ ก็ลุงก็ได้ยินว่าจากไปฉวีวีวี เอาอี้ เอาอี้ มา ลุงเอาเหรียญมาหื้อผม เดี๋ยวผมจะจ่อม ผมจะหยอดตู้เพลง ถ้ามันมี เดี๋ยวผมจะกด ถ้ามันบ่ขึ้นก็คือบ่ขึ้นนะ เดี๋ยวเน่อ เดี๋ยวเน่อ ผมจะหยอดนะ เดี๋ยวผมจะกดดูนะ จากไปฉวีวีวี มันบ่มีลุง มันบ่มีอี้ เอาแหมกำนะ แหมกำนะ เน่อ แหมกำนะ ผมกดดูนะ จากไปฉวีวีวี สุนทรภรณ์เนี่ย มันบ่ขึ้นลุง มันบ่ใจ้ เดี๋ยวผมจะลองกดรำวงสาวบ้านแต้นะ เดี๋ยวเน่อ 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 เดี๋ยวผมกดนะ รำวงสาวบ้านแต้ สุนทราภรณ์ แฮ่ ลุง มันขึ้น เนี่ย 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 จื้อเพลงมันจื้อว่ารำวงสาวบ้านแต้ เนี่ย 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 ลุง เนี่ย ถูกก่อลุง เออ เป๋นว่าเพลงอันนี้บ่ ก็ลุงก็ไปนึกว่าจื้อเพลงจากไปฉวีวี่วี มันบ่ใจ้จื้อเพลงนะ ลุงจ๋ำไว้นะ จื้อเพลงเปิ้นว่ารำวงนะ พระครูเอาหื้อครับ อ๋อ ผม จื้อเพลงเปิ้นว่ารำวงสาวบ้านแต้ เออ ลุงจ๋ำไว้หื้อดี กำนี้ พระครูหื้อเต้าใดอ๋อ บ่ฮู้อะ เดี๋ยว เดี๋ยว เดี๋ยวก่อน เดี๋ยวก่อน เอากำไว้ก่อน เดี๋ยว แบงค์ร้อย หนึ่ง สอง สาม แบงค์ร้อยสามใบครับ ก็สามนะกะ เลข 5 เออ เลข 0 สองใบครับ เออ เต้าใด หึ แบงค์ร้อยสามใบ เออ มี 500 เออ รวมเป๋นเต้าใดครับ แปด ลุงอ้าย นี่จะขอเพลงอยู่ก่อ ลุงจะขออยู่ ลุงบ่เย้าใจ๋เตื้อ ไงน่ะ ขอเพลงหยัง อ่ะ เดี๋ยวผมจะจ่อมตู้อ่ะ ลุงจะขอเพลงของขวัญใจมิตรประชา บ้านแสม เพลงหยังอ่ะ สัญญาฮักหนองเจดีย์ อ๋อเหรอ มีว่ะ มีว่ะ สัญญาฮักหนองเจดีย์ เอ๊ะ ขวัญใจมิตรประชา บ้านแสม อำเภอป่าซาง ละปูน เดี๋ยวเน่อ ผมจะลองหยอดผ่อนะ เดี๋ยวกดดูเนาะ เออ ของลุงเป๋นเหรียญ 5 มันบ่กิ๋น เหรียญ 10 ไหม ฮ่อ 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 แจ้ บุบจึงหัวคน บุบจึงหัวจู้เพลงอีกอะ เฮ้ย เออ มันยวกเลย อ๋อ ก็น้ำมันยังขึ้น อะหยังมันก็ขึ้นน่ะลุง เห็นป่ะ อันนี้นะ นี่ สัญญาฮักหนองเจดีย์เนาะ ขวัญใจมิตรประชาเนาะ ขึ้นละลุง ขึ้นละ มันต้องกิ๋น 10 บาทก่อนนะ หามันบ่กิ๋น 10 บาทบ่ขึ้นนะ หาก่อ พี่จ๋า พี่ลืมสัญญาเสียแล้วหรือพี่ พี่ลืมความรักความหลัง ที่งานบ้านหนองเจดีย์ งานทุกๆ ปีพี่เที่ยวกับใคร พี่จ๋า พี่เคยสัญญาน้องยังจำได้ พี่บอกว่าพี่รักน้อง หมายปองรักน้องจริงใจ แล้วชวนน้องไปงานลอยกระทง พี่จ๋า ทุกวันเวลาน้องทนหม่นหมอง นี่หรือความรัก รักกันหวังเป็นคู่ครอง รักกันแล้วไยจึงต้องน้ำตานองที่หนองเจดีย์ พี่จ๋า ได้ยินเสียงเพลงแล้วคิดถึงพี่ ปีก่อนพี่เที่ยวกับน้อง ที่งานบ้านหนองเจดีย์ แต่มาปีนี้พี่ลืมขวัญใจ นคู่ครอง รักกันแล้วใยจึงต้อง ต้องน้ำตานองพี่น้องเจ็บ พี่จ๋า ได้ยินเสียงเพลงแล้วคิดถึงพี่ ปีก่อนพี่เที่ยวกับน้อง ที่งานบ้านน้องเจดีย์ แต่มาปีนี้พี่ลืมขวัญใจ ระบบของเพลงเนี่ยมันมาออก เพลงจะจบแล้วมันดัง ศรัทธาญาติโยม บ่ฮู้อะ เปิ้นบันทึกเสียงสมัยนั้นมันบ่ใจ้เป๋นสเตอริโอ เปิ้นฮ้องว่าบันทึกแบบโมโน บันทึกแบบโมโน แล้วเสียงมันก็ออกมาได้เต๊อะ นะ นักร้องจื้อว่าขวัญใจมิตรประชา นะ เป๋นวงดนตรีตี้สมัยนั้นเนี่ย วงมิตรประชาเนี่ยตั้งอยู่บ้านแซม อำเภอป่าซาง จังหวัดลำปูน เนาะ สมัยนั้นเป๋นวงดนตรีวงใหญ่ทีเดียว มีเพลงตี้ขึ้นจื้อก็คือพยาบาลใจ แล้วก็เนี่ย สัญญารักษ์หนองเจดีย์ มีหลายเพลงอยู่ แต่ว่าตี้ขึ้นจื้อตี้ดังเป๋นพลุแตกก็คือสองเพลงเนี่ย พยาบาลใจ แล้วก็สัญญารักษ์หนองเจดีย์ นะ สมัยก่อนนี่มันจะมีวงดนตรี วงตี้เป๋นเอกลักษณ์ของแต่ละพื้นที่ในสมัยนั้น วงบ้านกาดเฮาก็มีเหมือนกั๋น วงของบ้านกาดแม่วางนี่ วงออกซิเจนนี่ สมัย บ่ใจ้ 40 กว่าปี๋ละ วงดนตรีของออกซิเจนนี่ก็มี แล้วก็วงดนตรีของมิตรประชา ศรีสมเพชร สอน สอ ศรีลานา อย่างนี้หลายๆ วงเหมือนกั๋น สมัยก่อนๆ เนาะ อันนี้บ้านแซมนะ อาตมาก็ใส่ไอ้พงษ์แล้วเน่อ ใส่ไอ้พงษ์ไปแล้วเน่อ ใส่ป้อหนานสิทธิ์ไปแล้วเน่อ เฮาจะเปิดเขาก็อันศรัทธาญาติโยมก็ว่า เฮาก็เลยต้องเล่นเอาเป๋นละครเพลงขึ้นมาหน่อย เพราะมันเป๋นละครนี่ เฮาเอามาประกอบแล้วเฮาเปิดมันเล่นได้หรอ นะ ว่าเล่นกั๋นไปเล่นกั๋นไปพ่องนะ เบาสมองกั๋นไป ศรัทธาญาติโยมบ่ต้องไปเครียดอะหยังมันเนาะ กึ๊ดนักก็เครียดบ่ได้ มันอย่างตี้สปอตออกมานะ โจรเครียดก็กิ๋นเหล้า โจรเครียดก็กิ๋นเหล้า เอาปามาเมาเองแหง ได้เรื่องได้ราวสักอย่าง นะ เอาละบ่ ศรัทธาญาติโยม อาตมาก็จะหมดเฝ้าแล้วนะ อาตมาก็จะเปิดสายแล้วนะ หื้อศรัทธาญาติโยมได้โทรกั๋นมาเน่อ วันนี้ เนาะ จะได้รวดเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นนะกะ มีอะหยังพ่อง ศรัทธาญาติโยมจะอู้เรื่องหยังนี่นะ เดี๋ยวก่อนเน่อ มาละ มาละ 0892140135 เอาข้อความนี่มาอ่านนะ อ่านก็ตึงอ่านบ่ได้ เอาฝากมาหยังข้อความนะ เปิ้นหื้อโทรก็โทรกะ เปิ้นหื้อโทรก็โทรกะ 0892140135 เอา สถานีไหนดับพ่อง ดักหวีด ดักโวย เอาลองโทรมาละศรัทธาญาติโยม วันนี้ล่างมีไผฟังกะหา เอาเปิดเพลงอยู่แล้วหายแซบ 089-214-0135 มีก่อหา เออ มีก่อหานะ วันนี้ทำไมดักหวีดดักโวย ศรัทธาญาติโยมเหย ไปตางใดกั๋นหมด เออ ถ้าไม่ไปไหนก็โทรหากั๋นบ้างนะ ถ้าไม่โทรอาตมาก็จะอู้สาระไปหื้อมันจบเวลานะ มีก่อหา เออ ถามเองก็ตอบเอง ฮะ มาละ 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 เออ นี่กะ อั้น เจริญปอน แม่เพ็ญ ภาษาเด้อเณรเด้อ ชัดเจนเด้อเณร ชัดเจนเนาะ จ้ะ ม่วนเพลงก็ม่วนดีแต๊ เป๋นก๋ำลังใจ๋เณรกับเจเจเด้อ ครับ เดินทางปลอดภัยเด้อเณรเด้อ ครับ เจ้า เจ้า ขอบคุณแม่เพ็ญ มาละอีกา ฮะ ถ้าแม่เพ็ญบ่ขึ้นเก๊า บ่มีใผตืดขึ้นมาฮะ เออ พอแม่เพ็ญตืดขึ้นมา ตืด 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 ตืดขึ้นมา เจริญปอน เจ้า ฟังอยู่เด้อ แม่สมศรี บ้านหนองทาราม แม่สมศรี อันวันนี้ก็ใค่ไปนะ ตี้ท่านนั้นวัดพวก บ่ได้ไป พอเตรียมครัวแม่ก็จะทำบุญวันเกิดวันตี้ 12 มิถุนา เออ ครบ 60 รอบ 63 โอ้ เออ หกรอบเนาะ เจ้า ของท่านพระครูตุ๊ลุงลุง อัน แม่อวยพรเลย เปิ้นฟังอยู่ เออ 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 เฮ้ย โหยแม่ อาตมาบ่ได้คุยหยังเน่อ โหแม่หลุดไปเฉยๆ อ้าว เออ เอ้ย น่าเอ็นดู เออ น่าเอ็นดูน่ะ อ้าว โทรเข้ามา ใผจะโทรเข้ามาหาอาตมาก็โทรมาได้เน่อ 0892140135 เจริญปอน ไหว้สาครับ ครับ ไหว้สาครับเณร อ๋อ ไอ้พงษ์เนาะ ครับ โอ้โห ตู้เพลงเปิ้นเน็ตนะ เสียท่ามันได้เพลงเดียวนะ เออ นั่นกะ เอาอันศุกร์หน้ามาเพลงนึ่งได้ก่อครับ พยาบาลใจ๋อะ ครับผม ได้ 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 ได้เนาะ ครับ รอฟังนะ ครับ เสาร์หน้านะ ครับ ครับผม ครับ ท่านครับ ฮะ สถานีดียังครับ 104 อะ อ๋อ ก็ยังบ่ได้เตอนะ ยังบ่ได้เตอ ยังดีกัน ครับ ยังใจ๊ได้เตอเนาะ ครับ ยังบ่ได้เตอ อ๋อ ครับ ครับ ขอบคุณเน่อ ไหว้สาเน่อครับ อ้าว ผม ยินดี ไอ้พงษ์เน่อ ไอ้พงษ์ ไอ้พงษ์ ไอ้พงษ์ป่าซาง นี่ก็คงจะฟัง 98 นั่นนะ เพราะว่ามันจะมี 98 นั่นนะ เพราะว่าสายตังเฮาจะได้ 98 สายป่าซาง ถ้าสายตังปุ้นในเมืองกับบ้านแป้น ไอ้พงษ์ป่าซางสาย เจริญปอน ไหว้สาเจ้า อันนี้ เออ แม่มะลิวัลย์ พิเคราะห์งานเจ้า แม่มะลิวัลย์ พิเคราะห์งาน เออ บ้านใคร แม่ว่าจะได้ แม่ฟังอยู่เน่อ ฟังอยู่เนาะ ครับผม เออ มดๆ มืดๆ นะ ฝนจะตกก็บ่ฮู้นี่ นะ นะ จะได้ก็บ่ฮู้อะเนาะ จ้ะ มันหน้าเปิ้นแล้วเนาะ หน้าเปิ้นแล้วเหรอ แม่ฟังก็เมื่อแต่ 3 โมงแล้วเนาะ ฟัง 3 โมงแล้วเนาะแม่เนาะ ครับ ครับ ขอบคุณแม่เน่อ ครับ สาธุ ขอบคุณแม่เน่อ เจ้า ยินดีเน่อแม่มะลิวัลย์ พิเคราะห์งาน บ้านคาย แม่อายปู้นเน่อ โอ้ วันนี้ฝางก็เริ่มคึกคักขึ้นมาเน่อ ฝางนะ ฝางก็เริ่มคึกคักขึ้นมา แม่สมศรี สิทธิกิจ นันทาราม แม่มะลิวัลย์ พิเคราะห์งาน กำเดียว แม่จันสมจะมาละ แม่จันสมอารมณ์ดีน่ะ โสมเอย โสมงามนั่นน่ะ แม่สมศพแม่ข่าก็โทรมาได้เน่อ แม่สมเน่อ หางดงนะ โสมเอย โสมงามน่ะ เออ แม่ปราณี มอมอ มอมอก็หายแซบไปเมินแล้วนี่ มอมอนี่นะ แม่ปราณี เออ จะได้โทรหากั๋นพ่องกา โทรหาลูกหาหลานพ่องกั๋นเนาะ แม่ปราณี แม่ปราณี มอมอ แม่ปราณีต้าตุ้ม ก็หายแซบไปนะ วันนั้นโทรมากำ เออ 3292 เจริญปอน นมัสการครับท่าน อ้าว ป้อหนานสิทธิ์ อันนี้ผมมาไปอยู่บ้านแซมเนี่ย พอดีเพิ่นขึ้นขอพยาบาลใจ๊ตี้ผมไหว้ขอนะ ผมแต่ฟังแต่เปิ้นเน่อท่าน ครับ แต่ ครับ อาตมาบ่มีของแม่ญิงอะ อาตมามีของป้อจายอะ เออ มันเป๋นของป้อจายไปเหีย พยาบาลใจ๊เนี่ยอาตมามีนะ แต่อาตมาเซาะของแม่ญิงมันบ่มีอะ ของขวัญใจมิตรประชาน่ะ จะเป็นอย่างป้อจายสมวน เออ แต่มันไปเป๋นของป้อจายเหียนะ อาตมาเช็คดู มันตี้ส่วนตี้เป๋นเพลงแก้ มันเซาะหาบ่ได้เลย ป้อหนานบ่าเดี่ยว ตี้ผมว่าขอพอดี ไอ้พงษ์เปิ้นขอพอดีว่ะ เนาะ เดี๋ยวฟังเปิ้นนะเนาะ ครับ ถ้าอย่างใดมีโอกาสเดี๋ยวจะเอามาเปิดหื้อเนาะ ครับ เป๋นก๋ำลังใจ๋หื้อท่านและน้องเจเจแตนครับผม ครับ ขอให้เดินทางโดยปลอดภัยและประสิทธิภาพครับผม ขอบคุณป้อหนาน ผมไหว้สาครับ ครับ ป้อหนานสิทธิ์ กุณกร ป้อหนานสิทธิ์ แม่ใบ นี่ก็หนองเจดีย์ นี่หนองเจดีย์ตั๋วแต๊ แต่วงมันไปอยู่กับบ้านของไอ้พงษ์ปุ้น แน่ บ้านแซม แต่ก่อนนี่โธ่เป๋นวงใหญ่นะ เปิ้นอัดแผ่นขี้ข้างไงลอ สมัยก่อน เปิ้นอัดแผ่นข้าง แล้วก็เปิ้นเอาไปส่ง เปิ้นไปอัด สมัยก่อนเปิ้นไปอัดไหน ต้องไปบันทึกเสียงกรุงเทพฯ ปุ้นก่อนนะ ห้องบันทึกเสียงต๋ามเจียงใหม่นี่บ่มี สมัยศรีสมเพชร ศรีสมเพชรแต่ก่อน เพลงชุดน้องเมียวเนี่ย น้องเมียว เสียงจากน้องเมียว สนธยา ที่รักสนธยาลาแล้ว เด็กท้ายรถ เด็กวัดบ้านนา อะหยังก่อชุดเนี่ย ไปบันทึกเสียงตี้กรุงเทพฯ ปะ บ่มีห้องบันทึกเสียงในเจียงใหม่ยังบ่มีเตื้อ เจริญปอน เจ้า ไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า แต่ว่าบ่ได้โทรหาลูกเณรสักกำ เพราะแม่สีทอนไปเยียะก๋าน เออ กะ น่ากะว่า เจ้า ดักวิดดักโวย ไปช่วยงานจังหวัดช่วยก๋านบ้านท่าน เออ เฮ้อ เฮ้อ มาก็ 5 โมงสายอะ แล้วก็ เจ้า วันนี้ชัดเจนดีแน่ ชัดเจนเนาะ เจ้า ลูกเณร วันตี้ 14 นี่แม่สีทอนเขาจะล่องไปนะ จะล่องมาเนาะ เจ้า จะไปพระธาตุจำลองโตย แล้วก็จะไปหาแอ่วหาตุ๊ลุงยอง แล้วก็อัน จะไปแอ่วหาลูกเณรโตยแวะหลายๆ ตี้ ไปนอนทุกคน อ๋อ ถ้าจะได้ก็โทรแหมกำกะ ถ้าจะเป๋นวันตี้ เป๋นวันจันทร์นะ ตี้จะไปวันตี้ 14 เนี่ย 14 เนาะ เจ้า ถ้าจะได้ก็ประสานงานมาแหมกำเนาะ เจ้า ก็เป๋นวันจันทร์ ลูกเณรบ่ได้เข้า ก็อาจ๋ารย์บ่ายได้เข้าวันน่ะ บ่ได้เข้า เออ บ่ฮู้นะ อาจ วันจันทร์ วันพุธอะ ตี้ 14 เป๋นวันจันทร์ แล้วก็ นะ นะ อาจจะอย่างใดก็ฟังแหมกำเนาะ แม่สีทอน เจ้า ครับ เดี๋ยวแม่สีทอนจะเอิ้นหาลูกเณรเด้อ ครับ เอาเบอร์เนี่ยเนาะ เบอร์เนี่ย เบอร์เนี่ย มันง่ายดี เจ้า ขอบคุณแม่สีทอน เจ้า ไหว้สาเจ้า สาธุ สาธุ แม่สีทอน เปรมจิต แต่ว่าก็แม่บัวผัด แม่บัวผัดบอกว่า อี่แม่ปิ๊กไปเถิงบ้านปอ 3 ทุ่มเกิ่ง แต่ว่านี่นะ อี่แม่ปิ๊กบ้าน 3 ทุ่มเกิ่ง ไปเจ็ดวัดก่อน เปิ้นทำบุญเจ็ดวัด ดอยหลังถ้ำ แผวจอมตองปู้น แผววัดอะหยังปู้น เปิ้นว่า ตะวานี่นะ อี่แม่ปิ๊กบ้าน 3 ทุ่มเกิ่ง โอ้ ถามว่าโดนฝนก่อ โดนเมื่อภาคเมื่องาย ภาคต๋อนแลงต๋อนบ่ายบ่มี อี้ลอ แม่บัวพัด ยินดีเน่อ ยินดีเน่อ แล้วก็ตี้ฝากปัจจัยอาตมาเอาถวายต้านบิ๊กบอสเรียบร้อยเน่อ แม่บัวพัดเน่อ จะไปลวดแม่สมพัดนั่นน่ะ เมื่อใด แม่บัวพัด แม่บัวพัด เออ ใผจะโทรมาแถม 089-214-0135 โทรเข้ามา ใผจะโทรเข้ามา ใผจะอวยปอนหลวงลุงก็ได้เน่อ ใผจะอวยปอนหื้อหลวงลุงก็โทรผ่านอาตมานี่เน่อ เปิ้นฟังอยู่นะ ใผจะอวยปอนหลวงลุงก็โทรผ่านอาตมานี่ แล้วอาตมาออนแอร์หน้าไมค์หื้อ นะ เออ นะ นะ เอ้า ใผตี้จะโทรมาหาอาตมา จะอวยลาภอวยปอนหื้อหลวงลุงหายอาพาธโวยๆ เออ ก็ได้ กำว่าอาพาธก็คือ ถ้าเป๋นตุ๊เจ้าป่วย เปิ้นฮ้องว่าอาพาธนะ ศรัทธาญาติโยม บ่ใจ้ว่า พออาตมาว่าอาพาธ เอา ตุ๊ลุงเป๋นอัมพาต บ่ใจ้นะ กำว่าอาพาธตั๋วเนี้ยคือถ้าพระเณรป่วย เปิ้นฮ้องว่าอาพาธ เออ ศรัทธาญาติโยมต้องเข้าใจ๋หื้อดีๆ นะ เดี๋ยวจะไปเล่าอาตมาว่า อาตมาว่า เอา ตุ๊ลุงเป๋นอัมพาต บ่ใจ้ เออ เปิ้นบอกว่าตุ๊เจ้าพระเณรป่วย เปิ้นเรียกว่าอาพาธ ในภาษาบาลี ภาษาพระ เปิ้นว่าอย่างอี้ เออ บ้านเฮาก็บ่สบายนั่นนะกะ เออ บ้านเฮาก็ว่าบ่สบายนั่นนะ เออ มัน เพราะว่าความ มันเป๋นกำบาลี เฮาต้องอู้หื้อศรัทธาญาติโยมได้เข้าใจ๋ก่อนเนาะ เจริญปอน เจ้า จากตังใด จากแม่แหลง อำเภอแม่อาย ตำบลแม่อายเจ้า แม่จื้อแม่หยัง ขอหื้อตุ๊ลุงหายเวยๆ เน่อ จะได้สวดมนต์ไหว้พระเต๊อะเปิ้น แม่นิว แม่นิว เจ้า แม่นิวตั๋วใหญ่เนาะ ก่อนมันเป๋นตุ่มชุบ มันตั๋วนิว เปิ้นก็เลยฮ้องแม่นิว เออ เอ้ย เออ สมัย เออ แต่สมัยก่อนนี่ตุ่มสุกอี้เนาะแม่เนาะ เจ้า สมัยแต่ก่อนเป๋นตุ่มสุก โอ้ แม่ถูกได้นอนหนอดตองอะ เออ ตี้เปิ้น ถ้ามันใก้ตี้แม่เข้าไปเอี่ยว เดี๋ยวนี้มันแม่ไปอยู่ไก๋ แม่ไปบ่ได้แล้ว มัน 80 แล้ว เออ แม่แหลง แม่อายเนาะ เจ้า มันไก๋ อยากไหว้พระสวดมนต์ด้วยเปิ้นมาเจ้า มันไก๋ป่าแดงก่อแม่ ฮะ ไก๋ป่าแดงก่อ ป่าแดงแม่อายอะ ไก๋กั๋นก่อ โอ้ มันอยู่คนละหน้า อ๋อ ป่าแดงเปิ้นอยู่ละหน้าฝาง อันนี้แม่อยู่อำเภอ หน้าอำเภอแม่อาย แม่แหลง อ๋อ เหนือบ้านแม่สมอะ เออ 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 แม่สมก็อยู่หลังกาดแม่สาว เออ แม่สม หั้น อันนี้จักนะ เออ แม่น หน้าอินแม่อยู่แม่แหลง กาดอันอำเภอแม่อาย อ๋อ จุ่งว่าอั้น แม่สาว เออ ขอหื้อตุ๊ลุงหายเวยๆ เน่อ แม่อวยปอนไป แม่บอกไปเลย เปิ้นตึงฟังอยู่ เจ้า ขอหื้อตุ๊ลุงหายเวยๆ ปันได้อาจจะได้อันไหว้พระสวดมนต์โตยตุ๊ลุง เออ อ้าว ยินดีแม่เน่อ เจ้า สาธุ ยินดี สาธุ สาธุ แม่นิว แม่นิว แม่นิววางสายหื้ออาตมากำ สายอื่นจะเข้า อ่ะ สุมาเต๊อะ แหะ ถ้าอาตมากดก็คือลุหมดอะ นะ ศรัทธาญาติโยม ถ้าจบก๋านสนทนาแล้ว อาตมาขอเมตตากรุณามุทิตาอุเบกขา ถ้าเรียบร้อยแล้ว ถ้าอู้จบแล้วก็ขอหื้อวางสายอาตมากำ ถ้าจะหื้ออาตมากดวางนี่นะ สายตี้เข้ามาลุบๆๆๆ นี่นะ มันไปหมด แล้วก็ศรัทธาญาติโยมบ่เข้าใจ๋ก็มาโต้ษอาตมาว่าอาตมาเนี่ยฮักเบื้องย่ำแคม ฮักคนนั้น จังคนนั้น กดเบอร์เฮาขว้างอย่างอั้นอย่างอี้ ก็เกยมีก๋านว่าอาตมาไปหลายเตื้อ แต่ตี้จริงนั้นน่ะ อาตมาบ่ได้ บ่ฮักใผไปกว่าใผ บ่จังใผไปกว่าใผ อาตมาบ่ฮักใผ บ่จังใผ ก็คือว่า มันสาเหตุก็คือญาติโยมบ่วางสาย แล้วสายอื่นเนี่ยมันก็เข้ามาตึ๊ดๆ ตึ๊ดๆ ตึ๊ดๆ ถ้าอาตมากด พออาตมากด มันก็ไปหมด เพราะว่าโยมพอจบก๋านสนทนาแล้วบ่วางสาย บ่กดวาง ถ้าญาติโยมอู้จบแล้ว ก็กดวางหื้ออาตมา และสายอื่นมันก็แทรกเข้ามาได้ ถ้าจะหื้ออาตมากดไปมันก็ไปหมดอะ เนี่ย ญาติโยมบ่ค่อยเข้าใจ๋แล้วก็ว่าอาตมาว่าอาตมาบ่ฮักนะ เปิ้นไปฮักคนนั้น จังเฮา อย่างอั้นอย่างอี้ บ่มี อาตมาบ่มีเจตนาตี้จะจังใผ ก็ไปจังใผเนี่ยหยัง ญาติโยมโทรหาอาตมา อาตมาก็ฮับกู้สายอะ แต่มันมีบางกรณีเนี่ยกะ มันมีบางกรณีตี้ว่า ญาติโยมเนี่ย เวลาตี้อู้จบแล้วบ่ยอมกดวาง แล้วสายมันค้างอยู่ สายอื่นจะเข้าก็บ่ได้ มันเป๋นสายซ้อนเข้ามาตึ๊ดๆ ตึ๊ดๆ ตึ๊ดๆ ถ้าเฮาบ่วาง มันก็บ่ได้ อาตมาก็ต้องกดวาง พออาตมากดวางไปก็เกียดอาตมาเมาะนะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ ฟังอยู่เน่อเจ้า แม่พรเนาะ เจ้า แม่นละ แม่พร แม่พร ป่าบง เวียงฝาง ตุ๊ลุงออกโรงพยาบาลแล้วนะเจ้า อ๋อ ออกละ ออกละ เจ้า เดี๋ยวขอตุ๊ลุงหายรวยเน่อ เจ้า อ้าว แม่ว่าไปเลย เปิ้นฟังอยู่ ถ้าตุ๊ลุงฟังอยู่ อันจะได้อันฟังตุ๊ลุงเตศน์น้ำฟังธรรม จะได้ไหว้พระสวดมนต์ตุ๊ลุงแหม หายไวๆ นะเจ้า ยากอะ ท่านอาจารย์เณรลักษณ์ เป๋นก๋ำลังใจ๋เน่อเจ้า ครับ ฟังอยู่เจ้า ยินดี ครับ แม่ ไหว้สาเจ้า แม่พรเน่อ อีกะ นะ เยียะ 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 เนี่ย ถ้าเวลาญาติโยมวาง อู้จบแล้วก็วางเนี่ย เยียะ มันจะบ่ได้เสีย เวลาตี้สายเข้ามันก็จะแทรกเข้ามาได้ทันที อี้นะ แล้วก็มาเกียด หาว่าเฮาบ่ฮักว่า จังคนนั้น จังคนนี้ ว่าอาตมาบ่ได้มีเจตนาอย่างอั้น อ้าว ก็ยังเหลือเวลาแถม 16 นาที อ้าว ใผจะโทรอู้อาตมากะ หรือว่าจะอวยปอนตุ๊ลุง อวยปอนหลวงลุง 089 214 0135 089 214 0135 โทรมาหาอาตมาเน่อ โทรมาได้ ญาติโยมสะพ่องก็ว่า เอา อันนี้เป๋นหน้าไมค์ ถ้าหากว่าท่านอาจารย์จะออนแอร์ก็ขอหื้อใจ๊เบอร์อื่น แล้วก็เอาเบอร์นี้เป๋นเบอร์ฮับสายหน้าไมค์เหีย อาตมาก็มีเบอร์เฉพาะกิจไว้หั้นละ ถ้าวันไหนตี้ได้จัดแบบออนไลน์ตี้บ่ได้มา อาตมาก็จะจัดแบบออนไลน์ อาตมาก็มีเบอร์เฉพาะกิจละ แต่ต๋อนนี้อาตมาจะพยายามมาจัดก่อน เพราะว่ามันบ่สะดวก เพราะหยัง ตี้วัดอาตมามีก๋านแป๋งห้องน้ำ แล้วก็เวลาแป๋งห้องน้ำเสียงลูกหมู ตัดเหล็กกา เสียงอ๊อกกา หยังกา เพราะว่ามันใก้ห้องอาตมา ถ้าอาตมาจะเอาไปในวิหารปู๊นก็ได้ เอาไปจัดในวิหารปู๊น แล้วอาตมาจะเอาวิทยุไว้นอก ก็ฝนจะสะใส่มัน ถ้าเกิดฝนตกนะ มันยุ่งเหมือนกั๋นนะ เออ ถ้าอย่างตี้ห้องอาตมานะ อาตมาเอาไว้ตี้ระเบียงกุฏิ เอาวิทยุไว้ระเบียงกุฏิอะ แล้วพอดีว่าเขาแป๋ง เขาก่อ เขาฉาบหั้น มันดังหะเมาะ เหล็กดังวื้อวื้อว่าว่าหะเมาะ เสียงลูกหมูก็ดี เสียงอะหยังก่อ เสียงลูกหมู เสียงเครื่องออก เครื่องเชื่อม เปิ้นฮ้องว่าเครื่องตัดเหล็กครับ เครื่องตัดเหล็กกะหยัง มันบ่สะดวกเตื้อนะ ถ้าอาตมาจะจ๋ำเป๋นตี้จะได้จัด ก็คงจะต้องไปเปาะไปเปิ้งในวิหารปู้นนะ ปิดประตู๋หมดอะ แต่มันก็มีปัญหากับเอาวิทยุ เออ เอาวิทยุไปวางอะหมอเน่อ เจริญปอน เจ้า สาธุเจ้า เอ๊ะ แม่น้อมกา จักก่อ แม่หยัง แม่บ้านต้าจ๊าง เออ น่ะกา แม่น้อมอะ เออ เจ้า เออ แม่น้อม ได้ยินเสียงบ่าเดี่ยวตา เออ ได้ยินเสียงบ่าเดี่ยวนี่ มาได้ 3 วันแล้วนะแม่น้อม ได้ยินเสียงบ่าเดี่ยวนี่เนาะ เจ้า เออ ขอหื้อตุ๊ลุงหายดีๆ เด้อ อ้าว แม่น้อมว่าไปเลย เจ้า ตี้ละเจ้า อ้าว ขอบคุณ อะหยังล้ำเหลือเนี่ยแม่น้อม ดู เจ้า สาธุเด้อ เออ อะหยังล้ำเหลือเนี่ยแม่น้อม สว่า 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 อย่างฝนตกอะ เออ อะหยังฮู้ไปล้ำไปเหลือ สว่า สว่า สว่านะ เออ เออ ไปดีไข้หัวเหี่ยวฮอ เออ ของแม่น้อมนี่มาแปลกๆ นะ สว่า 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 อย่างฝนตกอะ อ้าว มีอยู่ก่อ 0892140135 ศรัทธาญาติโยมก็โทรมาอู้มาจ๋ากั๋นได้เน่อ มันอากาศมันอึมครึมอึมครึมนะ ศรัทธาญาติโยม มันก็ทำหื้อครั่นเนื้อครั่นตั๋ว เออ มันทำหื้อบ่ม่วนหอ มันทำหื้อครั่นเนื้อครั่นตั๋ว ปวดหั้นปวดนี่ งอบๆ แงบๆ ศรัทธาญาติโยม เอ้ย วันนี้ก็มาสืบจะต๋าแล้วก็ล่ำว่าดีอะก้า เออเนาะ มาสืบจะต๋าแล้วก็ล่ำว่ายังแควนน่ะก้า มันฮู้ปวดหั้นหน้อยนี่หน้อย มันไข้บ่ปอนอนนะ ศรัทธาญาติโยม เออ มันจะว่ามันปวดไปหั้นหน้อยนี่หน้อย มันปวดแข้งหน้อย ปวดขาหน้อย ศรัทธาญาติโยม เหลือเวลาแถมหน้อยเน่อ ใผจะโทรหาอาตมาก็ตันอยู่ 0892140135 ใผตี้จะอู้จะจ๋ากับอาตมาภาพก็น้อมเจิญเจริญปอน วันนี้ก็วันศุกร์ละ ศุกร์เอาเรา เสาร์เอาหน่วย เปิ้นว่า ถ้าปลูกต้นไม้จะเอาเรามัน จะเอาไว้เหลือแป๋งบ้านแป๋งจอง ต้องปลูกวันศุกร์ ถ้าจะกิ๋นปลูกผลไม้ ปลูกต้นไม้ไว้เอาหน่วย ก็ต้องเป๋นวันเสาร์ คนโบราณเปิ้นว่าศุกร์เอาเรา เสาร์เอาหน่วย ถ้าปลูกวันศุกร์ไม้เรางาม มันบ่กด มันบ่กด ถ้าปลูกไม้วันเสาร์จะได้กิ๋นหน่วย หน่วยมันจะงาม บ่มีปิ้ว บ่มีแมง อี้ เปิ้นว่าอี้นะ แล้วก็วันศุกร์นี่ เปิ้นบ่หื้อย้ายตี้นอน วันศุกร์ เปิ้นว่าเกตตกตี้นอน เปิ้นบ่หื้อย้ายตี้นอน บ่หื้อเอาสาลีตี้นอนหยังไปตากสักอย่างอะ บ่ถ้าไปคุยมัน มันจะเป๋นม้งกระต่ายก็บ่เป๋นม้งกระต่ายไปหั้น เออ จะไปหยังกับมัน แล้วก็เปิ้นมีเคล็ดลับนะ อย่างว่าวันศุกร์ บ่ดีเอากล้วยออก บ่ดีเอากล้วยลงอุ๊ก เออ โห ก็วันศุกร์อาจ๋ารย์ วันศุกร์ ก็มันก็ต้องสุกกะ เออ ญาติโยม มันบ่เป๋นอย่างอั้น ถ้าเอากล้วยลงอุ๊กวันศุกร์นะ มันบ่ได้กิ๋นง่ายๆ เออ มันบ่ได้กิ๋น มันบ่สุก กล้วยจะบ่สุก ฉะนั้นเปิ้นจึงมีข้อห้ามว่า จะไปเอากล้วยอุ๊กในวันนี้ วันศุกร์นี่นะ บ่ฮู้ว่าอันนี้มันเป๋น จะเป๋นความเจื้อก่อ แต่อาตมาก็ลองกับตั๋วเก่านะ ลองกับมือมาละ เออ อาตมาก็เป๋นคนบ่เจื้อเหมือนกั๋นนะ อาตมาก็เป๋นคนตี้บ่เจื้อคนเฒ่าคนแก่เหมือนกั๋น อาตมาก็วันศุกร์มันเยียะหยังมันจะบ่ดี อาตมาก็เกยเอาลงอุ๊กเหมือนกั๋นนะ กล้วยเนี่ย เออ ปรากฏว่ามันบ่ได้กิ๋น เปิ้นอุ๊กภายหลังมา เปิ้นเอาบ่มเอาอุ๊กเมื่อลูนเปิ้นได้กิ๋นละ ของเฮาบ่ได้กิ๋น ศรัทธาญาติโยม เมื่อใดก็เย็นซี่ลี่ แข็งเกิกเดิก อย่างนั้นนะ เยียะ อาตมาเลยเจื้อ ตั้งแต่อั้นเป๋นต้นมานะ อันนี้ใผจะเจื้อก็แล้วแต่ บ่เจื้อก็แล้วแต่ อาตมาก็บ่ได้บังคับใผ เออ เนาะ ก็แล้วแต่ความเจื้อนะ แต่อาตมาก็เกยลองมาละ มันบ่ได้กิ๋น เปิ้นปอสุกอะ มันตึงบ่สุก เปิ้นว่าจะไปเอากล้วยลงอุ๊กเน่อ ถ้าในวันศุกร์นี่นะ มันนานได้กิ๋น เออ อันเนี้ยเปิ้นว่า ถ้าศุกร์ตี้ 13 ถ้าวันศุกร์ไปตรงกับวันตี้ 13 อันนี้ฝรั่งบ่ชอบเหมาะ วันศุกร์ตี้ 13 นี่นะ แต่เฮาก็บ่ฮู้เหตุผลกลใดของฝรั่งเปิ้นเหมือนกั๋น เปิ้นตึงบ่ชอบ ถ้าวันศุกร์ตี้ 13 นี่เปิ้นจะบ่ไปตี้ไหน เปิ้นว่ามันเป๋นวันบ่เหมาะ เป๋นฤกษ์บ่ดี ว่าเปิ้นว่า ในฝรั่งว่านะ แต่จะเท็จจริงอย่างใดอาตมาก็บ่ฮู้อะ เปิ้นว่าอย่างอี้ เอาละ เออ เจเจว่าไปได้แล้วกะ เจเจว่าปอแล้วนะ เวลาจะหมดแล้วก็ฮู้แล้วนะ อาตมาก็ตั้งเวลาไว้นี่แล้วอะ แต่เจเจว่า เออ ปอละ ปอละ เออ วันใหม่ก้อยมา เออ เอาละ อู้กั๋นไปก็ม่วนไปเนาะ มันมาม่วนต๋อนต๊าย เวล่ำเวลาหมดเหียแล้วเน่อ อาตมาภาพก็จะต้องนำเอารายก๋านสารธรรมยามบ่ายยามแลงนี้ อำลาจากศรัทธาญาติโยมไปก่อน โอกาสหน้าฟ้าใหม่ ก้อยมาปะกั๋นแถม โอกาสหน้าฟ้าใหม่ก้อยมาปะกั๋นแถม วันนี้หมดเวลาลง อาตมาก็ขออำลาศรัทธาญาติโยมไปก่อนเน่อ ญาติโยมก็อยู่ดีมีสุขนะ อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุปู้จุคน กึ๊ดสิ่งไหนขอหื้อสมความมุ่งมาดปรารถนา แล้วก็ขอหื้อหายจากโรคาอาพาธ โรคฝีดาษลิง ก็จะไปมาตี้นี่ โรคโควิดก็ขอหื้อทุเลาเบาบาง และหายไปในตี้สุด วันนี้ขอกล่าวกำว่า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน